캠핑을 더 쉽고 편리하게 즐길 수 있는 방법을 소개해드릴게요. 캠핑할 때 장작 정리와 휴대를 불편하게 느끼셨다면 이 제품이 해결책이랍니다. 야외 캠핑용용 분리형 장작 브레킷은 장작을 깔끔하게 정리하도록 도와줘요. 강철로 제작되어서 내구성이 좋고요. 분리형 디자인이라 이동 시에도 아주 간편하답니다. 덕분에 무거운 짐 걱정 없이 더 즐겁게 캠핑할 수 있어요. 많은 사용자들이 분리하는 기능 덕에 여행 가방 안 공간도 효율적으로 사용할 수 있었다고 하네요. 캠핑 전문가들도 선택한 만큼 이제 장작 정리는 한층 간편해질 거예요.